ఓం మంగళస్వరూపుడు, పాపములను అరించువాడు, అనుగ్రహమును వర్షించువాడు, దుఃఖమును పారద్రోలువాడు, పోషించువాడు, పుష్పముల వంటి నేత్రములు కలవాడు, కోరికలు గలవారిచే ఆరాధింపబడువాడు, సదాచార స్వరూపుడు, ప్రాణి హింసకుడు, మంగళప్రదాత, సర్వమునకు నియంత, చంద్రుడు, శిరోభూషణముగా కలవాడు, శిరస్సుపై చంద్రవంకను ధరించువాడు, జగత్స్వరూపుడు, జగత్తును పోషించు ఈశ్వరుడు, మూర్తీభవించిన వేదాంత ప్రతిపాద్య తత్వము, కపాలమును ధరించువాడు, కంఠమునందు నీలవర్ణము, ఇతర అవయములయందు రక్తవర్ణము కలవాడు, ధ్యానమునకు ఆలంబనమైన మూర్తి గలవాడు, దేశకాల వస్తు పరిచ్ఛేదములు లేనివాడు, పార్వతీపతి, గణములకు అధిపతి, భూమి, జలము, అగ్ని, వాయువు, ఆకాశము, సూర్యుడు, చంద్రుడు, సోమయాజి అనే 8 రూపములు గలవాడు, జగత్ రూపముగా భాషించువాడు, ధర్మార్థ కామస్వరూపుడు, స్వర్గమునకు సాధనమైనవాడు, జ్ఞానముచే పొందదగినవాడు, సర్వోత్కృష్టమైన ప్రజ్ఞగలవాడు, దేవతలకు దేవత, ముక్కంటి, సుందరమైన దేవత, గొప్ప దేవత, సమర్థుడు, నాయకుడు, దృఢమైనవాడు, బేసి కన్నులవాడు, వాక్కునకు అధిపతి, పరమ పవిత్రమైనవాడు, ప్రమాణములన్నింటి యొక్క సమన్వయ స్వరూపుడు, వృషభము చిహ్నముగా కలవాడు, వృషభము వాహనముగా గలవాడు, పాలకుడు, పినాకమనే ధనస్సును ధరించువాడు, ఖట్వాంగమనే ఆయుధమును ధరించువాడు, చిత్రమైన వేషము గలవాడు, శాశ్వతుడు, తమోగుణమును పోగొట్టువాడు, యోగులలోకెల్ల గొప్పవాడు, రక్షకుడు, బ్రహ్మరూపుడు, జటాభారము గలవాడు, మృత్యువునకు మృత్యువు, చర్మమును ధరించువాడు, సుందరమైన వాడు, ఓంకార స్వరూపుడు, సర్వోపరి ఉండువాడు, పూర్ణస్వరూపుడు, సేవించదగినవాడు, దుర్వాస మహర్షి రూపంలో అవతరించినవాడు, త్రిపురాసురులను సంవరించినవాడు, దివ్యమగు ఆయుధములు గలవాడు, కుమారస్వామి యొక్క తండ్రి, సర్వమునకు అతీతమైనవాడు, ఆది మధ్యాంతములు లేనివాడు, కైలాసపతి, పార్వతీపతి, కుబేరుని మిత్రుడు, కంఠమునందు విషము దాల్చినవాడు, లోకములోని వర్ణములన్నింటిలో ఉత్తమమైన వర్ణము కలవాడు, మెత్తనివాడు, సమాధిలో తెలియబడువాడు, ధనస్సు గలవాడు, నల్లని కంఠము గలవాడు, పరశుధారి, నిడివి కన్నులవాడు, మృగములను సంవరించే కిరాతుడు, దేవతలకు ప్రభువు, సూర్యుణ్ణి నియంత్రించువాడు, ధర్మమునకు నిదానమైనవాడు, క్షమకు ఆకారమైనవాడు, షడ్గుణైశ్వర్య సంపన్నుడు, భగుని నేత్రములను ఊడబెరికినవాడు, భయంకర ఆకారుడు, జీవులకు నియంత, గరుడు, భక్తులయందు ప్రీతి గలవాడు, శత్రువులను తపింపజేయువాడు, దాత, దయానిధి, సమర్థుడు, జటాజూటము గలవాడు, మన్మథుణ్ణి సంవరించినవాడు, శ్మశానమునందు నివసించువాడు, ఇంద్రియములకు గోచరము కానివాడు, లోకములను సృష్టించినవాడు, మృగములకు ప్రభువు, నిరతి శయకర్త, గొప్ప మందు, సర్వాతీతుడు, వాక్కులకు ప్రభువు, రక్షకుడు, సనాతనుడు, మంచి నీతియే స్వరూపంగా కలవాడు, పవిత్రమగు అంతఃకరణము గలవాడు, చంద్రుడు, సోమయాగమునందు ప్రీతి గలవాడు, సుఖస్వరూపుడు, సోమపానమును చేయువాడు, అమృతపానము చేయువాడు, ఆహ్లాదకరుడు, గొప్ప తేజస్సు గలవాడు, గొప్ప ప్రకాశము గలవాడు, తేజస్వరూపుడు, అమృత స్వరూపుడు, అన్నస్వరూపుడు, అమృతమునకు ప్రభువు, శత్రువు అనే ప్రసక్తి లేనివాడు, చైతన్య ప్రకాశముచే తెలియదగినవాడు, అగ్నిహోత్రుడు, లోకములను సృష్టించినవాడు, వేదములను సృష్టించినవాడు, సూత్రములను సృష్టించినవాడు, శాశ్వతుడు, మహర్షి కపిలాచార్యునిగా అవతరించినవాడు, జగత్తును ప్రకాశింపజేయువాడు, బ్రాహ్మణ స్వరూపుడు, మంగళములను ఇచ్చువాడు, మంగళములను సృష్టించినవాడు,
జ్ఞానస్వరూపుడు, బ్రహ్మకు ఆశ్రయమైనవాడు, ప్రకాశమునిచ్చువాడు, సర్వవ్యాపకుడు, సర్వమునందు దర్శనమిచ్చువాడు, బ్రహ్మను సృష్టించినవాడు, విశ్వమును సృష్టించినవాడు, సృష్టి స్వరూపుడు, కర్ణికార పుష్పములయందు ప్రీతిగలవాడు, త్రికాలజ్ఞుడు, కుమారస్వామి, ఆది భిక్షువు లేదా విశాఖ ఋషి, వేద శాఖా స్వరూపుడు, భవరోగమునకు సాటిలేని వైద్యుడు, గంగాజల రూపంలో ప్రవహించువాడు, ఉదాత్తమైనవాడు, పూర్ణుడు, శిల్పశాస్త్రవేత్త, కూటస్థుడు, ఇంద్రియ జయము గలవాడు, మనోనియంత్రణ గలవాడు, శరీరమనే రథమునకు బుద్ధి రూపంలో సారథైనవాడు, గణ సమేతుడు, గణములచే రక్షింపబడువాడు, పవిత్రమగు కీర్తి గలవాడు, సంశయములు లేనివాడు, మన్మథ స్వరూపుడు, మన్మధుణ్ణి పాలించినవాడు, భస్మలేపనముతో కూడిన దేహము గలవాడు, సుందరుడు, ఆగమములను రచించినవాడు, సంసార చక్రమును త్రిప్పువాడు, లయము చేయబడిన మనస్సు గలవాడు, మూర్తీభవించిన ధర్మము, సర్వదా మంగళస్వరూపుడు, పాప సంసర్గము లేనివాడు, పుణ్యస్వరూపుడు, 4 భుజములు గలవాడు, సమీపించ శక్యము కానివాడు, అరుదైనవాడు, లభింప శక్యము కానివాడు, పొంద శక్యము కానివాడు, ఆయుధములన్నింటియందు నైపుణ్యము గలవాడు, అధ్యాత్మ యోగమునందు నివసించి ఉండువాడు, మంచి సంతాన రూపంలో నుండువాడు, సంతానమును వృద్ధి చేయువాడు, శుభకరములగు అవయములు గలవాడు, సర్వ జగత్తు యొక్క సారస్వరూపుడు, జగత్ ప్రభువు, దుష్టజనులను శిక్షించువాడు, భస్మశే శుద్ధిని కలిగించువాడు, మేరు పర్వత స్వరూపుడు, మహాబలశాలి, పవిత్ర దేహము కలవాడు, సాధించ శక్యము కానివాడు, సాధు పురుషులచే సాధించబడువాడు, సేవను చేసే కోతి రూపమును దాల్చినవాడు, తేజస్సు బీజముగా గలవాడు, సనాతనుడు, శత్రువుల ప్రాణములను హరించువాడు, బలశాలి, సముద్ర స్వరూపుడు, పెద్ద బిలము స్వరూపముగా గలవాడు, సిద్ధపురుషుడు, దేవతలచే నమస్కరింపబడువాడు, వ్యాఘ్ర చర్మమును ధరించువాడు, పాములను ధరించువాడు, పంచమహాభూత స్వరూపుడు, గొప్ప నిధి, అమృత స్వరూపుడు, అమృతపానము చేసినవాడు, శోభాయుక్తుడు, పంచవిధ జనులకు ప్రియుడు, గాలివాన రూపంలో వచ్చువాడు, 25 తత్వములలో ఉండువాడు, పారిజాత వృక్షస్వరూపుడు, తేలికగా లభించువాడు, గొప్ప వ్రతనిష్ట గలవాడు, శూరుడు, వాంగ్మయము అనే ఏకైక నిధి స్వరూపుడు, వర్ణాశ్రమములకు గురువు, బ్రహ్మచారి, శత్రువులను జయించువాడు, శత్రువులను తపింపజేయువాడు, ఆశ్రమ స్వరూపుడు, సన్యాసి, బక్క చిక్కినవాడు, జ్ఞాని, పర్వతాధిపతి, ప్రమాణ స్వరూపుడు, తెలియ శక్యము కానివాడు, సుందరమగు రెక్కలు గలవాడు, గంధస్వరూపుడు, ధనుర్ధారి, ధనుర్వేద స్వరూపుడు, త్రిగుణ స్వరూపుడు, చంద్రుని ఆహ్లాదకర గుణమునకు నిదానమైనవాడు, సత్యస్వరూపుడు, సత్యమునందు నిష్టగలవాడు, దైన్యము ఎరంగనివాడు, ధర్మస్వరూపుడు, వేద ధర్మము ద్వారా శాసించువాడు, అనంతమగు దృష్టి గలవాడు, ఆనందగనుడు, దండస్వరూపుడు, దండించువాడు, దయాస్వరూపుడు, సమీపించదగినవాడు, గొప్ప మాయగలవాడు, విశ్వకర్మ, నిపుణుడు, రాగము లేనివాడు, వినయముతో కూడిన మనస్సు గలవాడు, తపశ్శాలి, భూతములను సృష్టించువాడు, ఉన్మత్తుని వలె వేషమును ధరించువాడు, దాగియుండువాడు, కామమును జయించినవాడు, ప్రీతిపాత్రులకు అపజయమును కలిగించనివాడు, మంగళ స్వభావము కలవాడు, కల్పస్వరూపుడు, సకల లోకములకు ప్రజాపతి, వేగము గలవాడు, రక్షించువాడు, బుద్ధిశాలి, ప్రధాన స్వరూపుడు, ప్రభువు, నాశనము లేనివాడు, లోకపాలకుడు, దాగియున్న స్వరూపము గలవాడు,
కల్పాది స్వరూపుడు, కమలముల వంటి కన్నులు గలవాడు, వేద శాస్త్రముల సారము నెరిగినవాడు, నియమములు లేనివాడు, స్థిరమగు నివాసము గలవాడు, చంద్రుడు, సూర్యుడు, శని, కేతువు, శ్రేష్టమగు అవయములు గలవాడు, పగడపు కాంతి గలవాడు, భక్తిచే వశమగువాడు, పరంబ్రహ్మ, మృగముపై బాణములను ప్రయోగించినవాడు, పాప సంపర్కము లేనివాడు, పర్వతముపై నివసించువాడు, సుందరుడు, పరమాత్మ, జగత్తునకు గురువు, సర్వకర్మలకు నిలయము, సంతోషము గలవాడు, మంగళ నిదానము, మంగళములచే చుట్టూ వారబడి ఉండువాడు, గొప్ప తపస్సు గలవాడు, దీర్ఘకాలము తపస్సు చేయువాడు, స్థూల స్వరూపుడు, ముసలివాడు, ధ్రువమండల స్వరూపుడు, పగటి కాలమునకు అధిష్టానమైన దేవతా స్వరూపుడు, సంవత్సర స్వరూపుడు, నిత్య సంబంధ స్వరూపుడు, ప్రమాణ స్వరూపుడు, శ్రేష్ఠ తపస్వరూపుడు, సంవత్సరమనే కాలమును చేయు సూర్యస్వరూపుడు, మంత్రస్వరూపుడు, శ్రద్ధాస్వరూపుడు, సర్వులను తపింపజేయువాడు, పుట్టుక లేనివాడు, సర్వేశ్వరుడు, సిద్ధుడు, మహా తేజశాలి, మహాబలశాలి, యోగి, యోగ్యమైనవాడు, సర్వ జగత్తునకు బీజము, సిద్ధిస్వరూపుడు, సర్వకారణుడు, సర్వమునకు ముందు ఉన్నవాడు, సంపత్స్వరూపుడు, కొనియాడదగిన మనస్సు గలవాడు, సత్యస్వరూపుడు, సర్వ పాపములను పోగొట్టే హరుడు, మంచి కీర్తి గలవాడు, శోభ గలవాడు, మాలను ధరించువాడు, వేదాంగ స్వరూపుడు, వేదములను తెలిసినవాడు, ముని, ఉజ్వలముగా ప్రకాశించువాడు, అన్నస్వరూపుడు, భోక్తృస్వరూపుడు, లోకములకు ప్రభువు, జయింప శక్యము కానివాడు, అమృతుడు, శాశ్వతుడు, శాంతుడు, బాణము చేతియందు గలవాడు, ప్రతాపము గలవాడు, కమండలమును పట్టుకున్నవాడు, ధనస్సు గలవాడు, వాక్కునకు మరియు మనస్సునకు గోచరము కానివాడు, ఇంద్రియములకు గోచరము కానివాడు, గొప్ప మాయగలవాడు, సర్వమునందు నివసించువాడు, 4 మార్గములు గలవాడు, కాలముతో సంబంధము గలవాడు, గొప్ప నాదము గలవాడు, గొప్ప ఉత్సాహం గలవాడు, గొప్ప బలము గలవాడు, గొప్ప బుద్ధి గలవాడు, గొప్ప పరాక్రమము గలవాడు, భూతములతో కలిసి సంచరించువాడు, త్రిపురములను వినాశనము చేసినవాడు, రాత్రియందు సంచరించువాడు, ప్రేతములతో కలిసి తిరుగువాడు, గొప్ప శక్తి గలవాడు, గొప్ప కాంతి కలవాడు, ఇదమిత్తముగా నిర్దేశించ శక్యము కాని దేహము కలవాడు, శ్రీమంతుడు, అందరూ ఆచార్యుల మనస్సులలో ధ్యానించబడువాడు, సర్వశాస్త్ర జ్ఞాన ప్రవర్తకుడు, నిత్యుడు, అనిత్యుడు, తేజస్సులకు తేజస్సు, కాంతి గలవాడు, తండ్రి, సర్వులను శాసించువాడు, నృత్యమునందు ప్రీతి గలవాడు, నిత్యము నాట్యమును చేయువాడు, ప్రకాశ స్వరూపుడు, ప్రకాశింపజేయువాడు, స్పష్టాక్షర స్వరూపుడు, పండితుడు, మంత్రస్వరూపుడు, సర్వసముడు, సారస్వరూపుడు, యుగాదిని చేయువాడు, యుగచక్రమును త్రిప్పువాడు, గంభీరుడు, వృషభము వాహనముగా గలవాడు, ప్రీతిపాత్రుడు, గొప్పవాడు, శిష్టులయందు ప్రీతి గలవాడు, తేలికగా లభించువాడు, జీవుని సార స్వరూపమును శోధించువాడు, తీర్థస్వరూపుడు, తీర్థముల నామము గలవాడు, తీర్థములయందు దర్శింపబడువాడు, తీర్థములను ఇచ్చువాడు, జలనిధి, జగద్ అధిష్టానము, విజయుడు, జయమును ఇచ్చే కాలము తెలిసినవాడు, ప్రతిష్ఠించబడినవాడు, ప్రమాణ జ్ఞానము కలవాడు, తేజస్సు కవచముగా కలవాడు, విష్ణు స్వరూపుడు, ముక్తినిచ్చువాడు, దేవతలచే సేవించబడువాడు, విద్యలకు ప్రభువు, బిందువునందు ఉండువాడు, వాయుస్వరూపుడు, దోషవర్జితుడు, జగత్కర్త, తెలియశక్యము కానివాడు, గుహస్వరూపుడు, కరణము, కారణము, కర్త, బంధములన్నింటినీ విడిపించువాడు, దృఢనిశ్చయ స్వరూపుడు,
సువ్యవస్థయే స్వరూపంగా కలవాడు, స్థానము నొసంగువాడు, జగత్తునకు ఆదిలో హిరణ్య గర్భరూపములో జన్మించినవాడు, గురువును అనుగ్రహించువాడు, లలితుడు, అభేద స్వరూపుడు, మనోవృత్తి స్వరూపుడు, హృదయ గుహలో ఉండువాడు, వీరులకు ప్రభువు, వీరభద్ర రూపుడు, వీరాసనమునందు ఉపవిష్టుడై ఉండువాడు, గురువు, వీరులకు చూడామణి వంటివాడు, జ్ఞాత, చిదానంద స్వరూపుడు, నదులను ధరించువాడు, ఆజ్ఞాచక్రమునందు ఉండువాడు, త్రిశూలము కలవాడు, కాంతి స్వరూపుడు, మంగళకరమగు నివాసము కలవాడు, వాలకిల్య మహర్షి స్వరూపుడు, మహావీరుడు, తీక్ష్ణమగు కిరణములు కలవాడు, చెవిటివాడు, పక్షి, ఆహ్లాదకరమైనవాడు, శరణు పొందదగినవాడు, సుబ్రహ్మణ్యుడు, అమృతమునకు అధీశ్వరుడు, ఇంద్రుడు, కౌశికుడు, సూర్యుడు, విశ్రాంతి స్థానము, సర్వమును సాధించువాడు, లలాటమునందు కన్నుగలవాడు, జగత్తు దేహముగా కలవాడు, సారస్వరూపుడు, సంసార చక్రమును ధరించువాడు, అమోఘమైన దండము గలవాడు, రాగద్వేషములు లేనివాడు, తేజస్వరూపుడు, బ్రహ్మవర్చస్వరూపుడు, పరమార్థ స్వరూపుడు, గొప్ప మాయావి, మేఘస్వరూపుడు, పెద్ద పులి కన్నులు గలవాడు, సుందరుడు, అధికమగు ప్రకాశము కలవాడు, వైద్యుడు, బృహస్పతి, సూర్యుడు, ఆదిత్యుడు, విరోచనుడు, స్కందుడు, శాస్త, సూర్యపుత్రుడగు యముడు, యుక్తి స్వరూపుడు, గొప్ప కీర్తి గలవాడు, ప్రేమ గలవాడు, త్రిపురాసుర సంవార్త, కైలాసధిపతి, సుందరమైనవాడు, జగత్తునకు తండ్రి, సూర్యుడే కన్నుగా కలవాడు, సర్వోత్తముడు, భయము లేనివాడు, జగత్తును పోషించువాడు, నివారింప శక్యము కానివాడు, నిత్యుడు, నిశ్చితమైన మంగళము గలవాడు, శ్రవణ కీర్తనములచే పుణ్యము ఒసంగువాడు, దూరము నుండియే వినువాడు, సర్వమును సహించువాడు, ధ్యానించబడువాడు, చెడు కళలను పోగొట్టువాడు, తరింపజేయువాడు, పాపకృత్యములను నశింపజేయువాడు, తెలియదగినవాడు, సహింప శక్యము కానివాడు, పుట్టుక లేనివాడు, కారణము లేనివాడు, భూస్వరూపుడు, భూమి యందలి సంపదయే స్వరూపముగా కలవాడు, కిరీటము గలవాడు, దేవతలకు అధిపతి, జగత్తును రక్షించువాడు, జగత్తును సృష్టించువాడు, గొప్ప వీరుడు, సుందరమగు అవయములను ఇచ్చువాడు, జన్మను ఇచ్చువాడు, జనులకు జన్మకు కారణమైనవాడు, ప్రీతి గలవాడు, నీతి గలవాడు, నిత్యుడు, వశిష్ఠుడు, కశ్యపుడు, సూర్యుడు, భయంకరుడు, భయంకరమగు పరాక్రమము కలవాడు, ఓంకార స్వరూపుడు, సన్మార్గమునందు సంచరించువాడు, గొప్ప నిధి, గొప్ప ధనము గలవాడు, జన్మకు అధిపతి, మహాదేవుడు, సకల వేదముల సారస్వరూపుడు, పరమార్థ స్వరూపుడు, ఆత్మతత్వము తెలిసినవాడు, అద్వితీయ ఆత్మ, సర్వవ్యాపి, విష్ణువునకు అలంకారము, మహర్షి, బ్రాహ్మణుడు, ఐశ్వర్యము, పుట్టుక, మరణము మరియు వృద్ధాప్యమును వాటికి అతీతుడు, పంచయజ్ఞములను సృష్టించినవాడు, విశ్వేశ్వరుడు, స్వచ్ఛమగు ఉదయము కలవాడు, ఆత్మయందు నివాసం ఉండువాడు, ఆద్యంతములు లేనివాడు, ప్రేమ స్వరూపుడు, భక్తజనులను ధరించువాడు, గాయత్రీయందు ప్రీతి గలవాడు, పొడుగైనవాడు, జగత్తు నివాసముగా కలవాడు, సూర్యుడు, బాలకుడు, పర్వతమునందు ప్రీతి గలవాడు, చక్రవర్తి, గొప్ప సైన్యము గలవాడు, దేవ శత్రువులను సంవరించువాడు, పరిచ్ఛేదములు లేనివాడు, భక్తులకు మోక్షమునిచ్చువాడు, ముకుందుడు, దుఃఖము లేనివాడు, స్వయం ప్రకాశ స్వరూపుడు, గొప్ప తేజశాలి, సూక్ష్మజ్యోతి స్వరూపుడు, చలనము లేనివాడు, పింగళ వర్ణము కలవాడు, కపిల వర్ణము గల గెడ్డము కలవాడు అంటే దుర్వాసుడు, లలాటమునందు కన్ను గలవాడు, వేదమే శరీరముగా కలవాడు, జ్ఞానమునిచ్చువాడు, గొప్ప నీతి గలవాడు, జగత్కారణుడు, జగత్ సంవారకుడు, సంపద, సూర్యుడు, ఆదిత్యుడు, సంసారమునకు ఆవల ఉండువాడు, బృహస్పతి, మంగళకరములకు గుణములు మరియు నామములు గలవాడు, పాపములను పోగొట్టువాడు, దర్శనముచే పుణ్యమును ఇచ్చువాడు, మహోత్తమగు కీర్తి గలవాడు, గొప్ప యోగము గలవాడు, పవిత్రమగు యోగము కలవాడు, కార్యకారణ స్వరూపుడు, నక్షత్ర మండల స్వరూపుడు, స్వర్గాధిపతి,
స్వాదిష్టాన చక్రమునందు ఉండువాడు, షట్ చక్రములయందు ఉండువాడు, వజ్రముల వలె భయంకరమగు సంసారము నుండి రక్షించువాడు, పాపములను హరించువాడు, మణిపూర చక్రమునందు ఉండువాడు, ఆకాశ మార్గమునందు సంచరించువాడు, హృదయ పద్మమునందు నివసించువాడు, ఇంద్రుడు, శాంతుడు, ధర్మస్వరూపుడు, ఉష్ణస్వరూపుడు, గ్రహములకు అధిపతి శ్రీకృష్ణుడు, సమర్థుడు, అనర్థములను పోగొట్టువాడు, అధర్మమునకు శత్రువు, తెలియశక్యము కానివాడు, యజ్ఞమునందు పదే పదే ఆహ్వానించబడువాడు, గొప్ప కీర్తి గలవాడు, బ్రహ్మ గర్భమునందు గలవాడు, పెద్ద గర్భము గలవాడు, ధర్మదేవత, ధనమును ఇచ్చువాడు, జగత్తునకు హితమును కోరువాడు, బుద్ధుడు, కుమారుడు, క్షేమమునకు నిధి, బంగారు రంగువాడు, తేజస్వరూపుడు, సర్వ ప్రాణులయందు ప్రీతి గలవాడు, శబ్దస్వరూపుడు, ఆరోగ్య స్వరూపుడు, సంధ్యావందనాదులకు అధిష్టాన దేవత, విశ్వామిత్రుడు, కుబేరుడు, పరబ్రహ్మ, జ్యోతిస్వరూపుడు, సుందరమగు ధామం గలవాడు, గొప్ప తేజస్సు గలవాడు, నిరతిశయుడు, తల్లికి తండ్రి, ఆకాశమునందు సంచరించే వాయుదేవత, పాములనే హారములుగా ధరించువాడు, పులస్తుడు, పులహుడు, అగస్త్యుడు, జాతు కర్ణ్యుడు, పరాశరుడు, ఆవరణము మరియు ఆటంకము లేనివాడు, బ్రహ్మపుత్రుడు, విస్తృతమగు కీర్తి గలవాడు, స్వయంభువుడు, అనిరుద్ధుడు, అత్రి, జ్ఞానస్వరూపుడు, గొప్ప కీర్తి గలవాడు, లోకములలోని వీరులలో అగ్రేసరుడు, వీరుడు, భయంకరుడు, యథార్థమైన పరాక్రమము గలవాడు, మహాసర్పమును పోలియున్నవాడు, మహాకల్పస్వరూపుడు, కల్పవృక్షము, చంద్రుడు, అలంకరించుకునే స్వభావం కలవాడు, చలనము లేనివాడు, సుందరుడు, విక్రమముచే ఉన్నతమైనవాడు, కాలస్వరూపుడు, శబ్దములకు ప్రభువు, వక్త, ఎగురువాడు, అగ్ని సారథిగా కలవాడు, అసంగుడు, అతిథి, శత్రు సంవారకుడు, వృక్షమే ఆసనముగా కలవాడు, సుందరముగు కర్ణములు కలవాడు, పితృదేవతలకు ఇయ్యబడే కవ్యమును వారికి సమర్పించువాడు, అతి ఉష్ణ స్వరూపుడు, జగత్తును భక్షించువాడు, జపించదగినవాడు, వృద్ధాప్యము మొదలగు వాటిని పోగొట్టువాడు, ఎర్రనివాడు, అగ్నిహోత్రుడు, వాయువు, ఆకాశమునకు కారణము, మంచి ప్రతీకలు కలవాడు, తమస్సును పోగొట్టువాడు, గ్రీష్మ ఋతువు, సూర్యుడు, మేఘములను భక్షించువాడు, శత్రు నగరములను జయించువాడు, సుఖకరుడగు వాయువు, సుందరమైన జన్మగలవాడు, సుగంధము, శిశిర స్వరూపుడు, వసంతుడు, మాధవుడు, గ్రీష్మము, భాద్రపదము, బీజములను ప్రవర్తిల్లజేయువాడు, అంగిరస్సు, గురువు, ఆత్రేయుడు, శుద్ధుడు, జగత్తును పావనము చేయువాడు, పవిత్రుడు, త్రిపురములను జయించినవాడు, ఇంద్రుడు, వేదస్వరూపుడు, శ్రేష్టమగు వృషభ వాహనము గలవాడు, మనస్సు, బుద్ధి, అహంకారము, క్షేత్రమును తెలియవాడు, క్షేత్రమును పాలించువాడు, జమదగ్ని, బలమునకు నిదానము, జటల నుండి గంగను ప్రవహింపజేయువాడు, విశ్వమునకు ఆశ్రయము, శాంతస్వరూపుడు, నిరతిశయుడు, యజ్ఞస్వరూపుడు, మోక్షస్వరూపుడు, మోక్షమును ఇచ్చువాడు, పర్వత స్వరూపుడు, చంద్రుని వలె ప్రకాశించువాడు, రాక్షస శత్రువు, శత్రువులు సంవరించువాడు, చాముండి స్వరూపుడు, తండ్రి, సుందరుడు, హృదయ వేదన లేనివాడు, జనులకు హృదయ వేదనను కలిగించువాడు, 4 వేదముల స్వరూపుడు, 4 భావములు గలవాడు, నిపుణుడు, నిపుణులయందు ప్రీతి గలవాడు, వేదము, వేద పఠనము, తీర్థములు, వాటి అందలి దేవతలు, శివాలయము, అనేక రూపములు గలవాడు, పెద్ద రూపము గలవాడు, సర్వస్వరూపుడు, కదిలే మరియు కదలని ప్రాణులే స్వరూపం గలవాడు, న్యాయ నిర్ణేత, భక్తులకు వశమై ఉండువాడు, ధర్మముచే పొందదగినవాడు, కర్మలేపనము లేనివాడు, అనంత శిరస్సులు గలవాడు, దేవేంద్రుడు, ఆయుధములన్నింటినీ భగ్నం చేయువాడు, ముండిత శిరస్కుడు, భయంకర రూపుడు, వికృత రూపుడు, దండధారి, నాదమును చేయువాడు, గుణములచే ఉత్తముడు, పింగళ వర్ణము గల నేత్రములతో ప్రకాశించువాడు, అనేక నేత్రములు గలవాడు, నల్లని కంఠము గలవాడు, దోషములు లేనివాడు, అనంత బాహువులు గలవాడు, సర్వేశ్వరుడు, శరణు పొందదగినవాడు, లోకములన్నింటినీ ధరించువాడు, పద్మాసనమునందు ఉండువాడు, పరమ ప్రకాశ స్వరూపుడు, పరంపరాప్రాప్తమగు ఫలములనిచ్చువాడు, పద్మమునందు ఉండువాడు, విశాలమైన గర్భము గలవాడు, గర్భమునందు విశ్వమును ధరించువాడు, జ్ఞాని, మిథ్యా సత్యములను ఎరింగినవాడు, వరములను ఇచ్చువాడు,
సర్వశ్రేష్ఠుడు, పెద్ద ధ్వని గలవాడు, దేవతలకు మరియు రాక్షసులకు తండ్రి, ప్రకాశ స్వరూపుడు, దేవతలకు మరియు రాక్షసులకు గొప్ప మిత్రుడు, వారిచే నమస్కరింపబడువాడు, వారిపై అధీశ్వరుడు, వాళ్ళందరికీ గొప్ప ఆశ్రయము, దేవదేవుడు, కుటిల నీతి లేనివాడు, మనస్సునకు అందనివాడు, దేవతలకు ఆత్మస్వరూపుడు, స్వయంభువుడు, సద్యోజాతుడు, గొప్ప రాక్షసులను సంవరించు కిరాతుడు, దేవతలలో శ్రేష్ఠుడు, సూర్యుడు, దేవతలలో అగ్రేసరుడు, శ్రేష్ఠుడు, దేవతలందరిలో ఉత్తమోత్తముడు, శివజ్ఞానమునందు ప్రీతిగలవాడు, శోభాయుక్తుడు, అగ్ని, శ్రీశైలమునందు ప్రీతిగలవాడు, వజ్రము చేతియందు గలవాడు, పరాజయమును ఎరుంగని ఖడ్గమును ధరించువాడు, నరసింహుణ్ణి పడగొట్టినవాడు, బ్రహ్మచారి, లోక సంచారి, ధర్మపాలకుడు, కుబేరుడు, వృషభస్వరూపుడు, నందీశ్వరుడు, అనంతుడు, దిగంబర వ్రతములు పాలించువాడు, అగ్ని, లింగములకు అధిష్టాన దేవత, దేవతలకు అధిపతి, యుగములకు అధిపతి, యుగములను ఉపసంహరించువాడు, స్వయం ప్రకాశ స్వరూపుడు, ఆత్మారాముడు, స్వర్గలోక నివాసి, స్వర స్వరూపుడు, అక్షర అమృతకా స్వరూపుడు, బాణములకు అధిపతి, బీజశక్తిని సృష్టించువాడు, యజ్ఞాది కర్మలను చేయువాడు, ధర్మం నుండి ఉదయించువాడు, దంభస్వరూపుడు, అక్షర మాతృకా స్వరూపుడు, లోభస్వరూపుడు, మంగళ స్వరూపుడు, సర్వప్రాణులకు అధీశ్వరుడు, శ్మశానమునందు ఉండువాడు, ముక్కంటి, ధర్మ విదారకుడు, సాటిలేని ఆకారము గలవాడు, లోకములకు అతీతుడై వెలుగొందువాడు, జగస్వరూపుడు, ముక్కంటి, పాములు ఆభరణములుగా గలవాడు, అందకుని శాసించినవాడు, దక్షయజ్ఞ వినాశకుడు, యజ్ఞరూపుడు, విష్ణువు యొక్క మెడను నరికినవాడు, దోషరహితుడు, అనంతగుణ సంపన్నుడు, దక్ష శత్రువు, పూష యొక్క దంతములను ఊడబెరికినవాడు, పూర్ణుడు, పూరించువాడు, పవిత్రుడు, ధూర్తుడు, పవిత్రముకు కీర్తి కలవాడు, రోగరహితుడు, మనస్సుతో సమమైన వేగము గలవాడు, తీర్థములను నిర్మించువాడు, జటాజూటధారి, నియమములకు అధిపతి, జీవితములను అంతము చేయువాడు, నిత్యుడు, సంపదకు బీజమైనవాడు, సంపదలను ఇచ్చువాడు, సద్గతి, సిద్ధిని ఇచ్చువాడు, సిద్ధి, పవిత్రమగు జన్మగలవాడు, దుష్టులను హింసించువాడు, చంద్రకళను ధరించువాడు, మహాకాల స్వరూపుడు, సత్యమునందు నిష్టగలవాడు, లోకములలోని సౌందర్యమును నిర్మించువాడు, అతీంద్రియ సుఖమునకు నిదానమైనవాడు, చంద్రునకు జీవితమును అనుగ్రహించినవాడు, శాస్త, లోకములను ఉపసంహరించువాడు, సర్వేశ్వరుడు, లోకులకు బంధువు, లోకములకు ప్రభువు, కృతజ్ఞుడు, గజ చర్మమును అలంకరించుకున్నవాడు, దుఃఖరహితుడు, వినాశనము లేనివాడు, సుందరుడు, శస్త్రధారులందరిలో శ్రేష్ఠుడు, తేజస్వరూపుడు, కాంతిని ధరించువాడు, లోకములకు పూజనీయుడు, దయాసముద్రుడు, స్వచ్ఛమైన చిరు నగవు గలవాడు, ప్రకాశ స్వరూపుడు, జగన్నాథుడు, ఆకారహీనుడు, జలాధిపతి, ఆనప బుర్రతో చేసిన వీణగలవాడు, పెద్ద శరీరము గలవాడు, శోకము లేనివాడు, శోకమును నశింపజేయువాడు, ముల్లోకములను రక్షించువాడు, ముల్లోకములకు ప్రభువు, సర్వమును శుద్ధము చేయువాడు, విరాట్ స్వరూపుడు, తెలియబడిన లక్షణము గలవాడు, ప్రకాశ స్వరూపుడు, ఇంద్రియ గోచరుడు, ఇంద్రియ గోచరము మానవులకు అధిపతి, పరం బ్రహ్మ, మంగళకరుడు, సంపస్వరూపుడు, నాసికకు సారమైన శ్వాస స్వరూపుడు, మానమును కాపాడువాడు, యముడు, బ్రహ్మ, విష్ణువు, ప్రజలను పాలించువాడు, హంస యొక్క గమనము వంటి గమనము గలవాడు, పక్షి, జ్ఞాని, కర్మఫల దాత, పోషించువాడు, సంవారకుడు, 4 ముఖములు గలవాడు, కైలాస శిఖరమునందు నివసించువాడు, సర్వమునందు నివసించువాడు, సర్వదా చలనము గలవాడు, హిరణ్య గర్భుడు, బ్రహ్మ, భూతనాయకుడు, రాజు, గొప్ప యోగి, యోగవేత్త, యోగి, వరములను ఇచ్చువాడు, బ్రాహ్మణులందు ప్రీతి గలవాడు, దేవతలకు ప్రియమైనవాడు, దేవతలకు ప్రభువు, ప్రకాశించువాడు, దేవతల హితమును గోరువాడు, బేసి కన్నులవాడు, వికృత రూపము గల కన్నులు గలవాడు, ధర్మమును ఇచ్చువాడు, ధర్మమును వర్ధిల్లజేయువాడు, మమకారము లేనివాడు, అహంకారము లేనివాడు, మోహము లేనివాడు, ఉపద్రవములు లేనివాడు, దర్పమును పోగొట్టువాడు, దర్పమును కలిగించువాడు, గర్వించినవాడు, సర్వ పదార్థములలోని మార్పులకు కారణమైనవాడు, 1000 కన్నులు గలవాడు, భస్మయే అలంకారము గలవాడు, సుందరమైన ఆకారము గలవాడు, సరళముకు మనస్సు గలవాడు, భూత వర్తమాన భవిష్యత్ కాలములకు ప్రభువు, సంపస్వరూపుడు, సంపదను నాశనము చేయువాడు, ధనము, కష్టము, గొప్ప నిధి,
పరోపకార పారీణుడు, ఆటంకములు లేనివాడు, ఆనందమును కలిగించువాడు, మోసము లేనివాడు, మోసమును దండించువాడు, సత్వగుణమూర్తి, సత్పురుషుడు, సత్యస్వరూపుడు, ప్రేమను చూపువాడు, వేదకర్త, చలనము లేనివాడు, గుణమును గ్రహించువాడు, సర్వాత్మ, సర్వకర్మలను చేయువాడు, మిక్కిలి ప్రీతి గలవాడు, సుఖమునిచ్చువాడు, సూక్ష్మమైనవాడు, తేలికగా లభించువాడు, దక్షిణ వాయు స్వరూపుడు, ఆనందంతో కూడిన స్కందుడు గలవాడు, ధారకుడు, సర్వశ్రేష్ఠుడు, ప్రీతిని ప్రకటించి వర్ధిల్లజేయువాడు, పరాజయము ఎరుంగనివాడు, సర్వమును సహించువాడు, గోవిందుడు, సత్వగుణమును కలిగించువాడు, ఆధారము లేనివాడు, స్వయముగా తనకు తాను ఆధారమైనవాడు, సిద్ధుడు, పవిత్రము మూర్తి కలవాడు, కీర్తియే ధనముగా కలవాడు, వరాహము యొక్క కొమ్మును ధరించువాడు, కొమ్ము గలవాడు, బలవంతుడు, ఏకైక నాయకుడు, వేదములచే తెలియబడువాడు, వేదవేత్త, ఏకైక బంధువు, సర్వమునకు ఏకైక పాలకుడు, లక్ష్మియందు వాత్సల్యము గలవాడు, మంగళకరమగు ఆరంభము గలవాడు, శాంతుడు మరియు మంగళ స్వరూపుడు, సముడు, కీర్తి, భూమండలము నందు కీర్తింపబడువాడు, అలంకారము, సంపద ఇచ్చువాడు, ప్రాణులను సృష్టించువాడు, చలనము లేనివాడు, భక్తియే దేహముగా కలవాడు, కాలమును కబలించువాడు, కలలకు ప్రభువు, సత్యవ్రతము కలవాడు, గొప్ప త్యాగి, నిత్యము శాంతి మాత్రమే ఏకైక లక్ష్యము గలవాడు, పరోపకారము కొరకై శ్రమించువాడు, వరములను ఇచ్చువాడు, విరాగి, నిపుణుడు, శుభములను ఇచ్చువాడు, శుభములను చేయువాడు, శుభకరమగు నామము గలవాడు, స్వయముగా శుభస్వరూపుడు, ఇతరములచే వృద్ధిని పొందనివాడు, గుణమును గ్రహించువాడు, కర్తృత్వం లేనివాడు, బంగారు కాంతి గలవాడు, స్వభావము చేతనే మంగళుడు, మధ్యస్థుడు, శత్రువులను సంవరించువాడు, విఘ్నములను నాశనము చేయువాడు, శిఖ గలవాడు, కవచము గలవాడు, శూలము గలవాడు, జటలు గలవాడు, ముండిత శిరస్కుడు, కుండలము గలవాడు, మృత్యురహితుడు, సర్వసాక్షి, సింహము, తేజోనిధి, గొప్ప మణి, పరిగణించ శక్యము కానివాడు, ఇంద్రియ గోచరము కాని తత్వము గలవాడు, పరాక్రమశాలి, పరాక్రమ పండితుడు, తెలియదగినవాడు, అసంగమగు ఆత్మస్వరూపుడు, పరబ్రహ్మల నెరింగిన మహర్షుల రూపంలో ఉన్నవాడు, సర్వోత్తముడు, జయించ శక్యము కానివాడు, మధురమైనవాడు, ప్రియమును కలిగించే దర్శనము కలవాడు, దేవదేవుడు, స్మృతిరూపుడు, సర్వము తానే అయినవాడు, శబ్దస్వరూపుడు, తపించువారిలో శ్రేష్ఠుడు, కాలమే రెక్కలుగా కలవాడు, కాలునకు కాలుడు, శుభకర్మలు కలవాడు, వాసుకి ఆభరణంగా కలవాడు, గొప్ప ధనస్సు కలవాడు, భూమండలమునకు ప్రభువు, దోషరహితుడు, బంధనములు లేనివాడు, ఆకాశంలో మణివలె ప్రకాశిస్తూ భక్తులను సంసార సముద్రం నుండి తరింపజేసే నౌక వంటి సూర్యుడు, ధన్యుడు, సిద్ధిని ఇచ్చువాడు, సిద్ధికి సాధనమైనవాడు, అన్ని వైపుల యందు కర్మయందు నిమగ్నుడై ఉండువాడు, విశాలమైన వక్షస్థలము గలవాడు, పొడుగైన భుజములు గలవాడు, సర్వకారణుడు, భయము లేనివాడు, నారాయణుయందు ప్రీతి గలవాడు, ఆసక్తి లేనివాడు, యతుల సంగమునందు లభించువాడు, అంగవైకల్యము లేనివాడు, అంగవైకల్యమును పోగొట్టువాడు, స్తుతించదగినవాడు, స్తోత్రప్రియుడు, స్తుతించువాడు, వ్యాసునిగా అవతరించినవాడు, అదుర్ధ లేనివాడు, దోషరహితమైన సాధనములు గలవాడు, విద్యానిధి, సత్కరించబడువాడు, ప్రసన్నమైన బుద్ధి గలవాడు, తెలియశక్యము కానివాడు, సర్వ సంవారకుడు, నిత్య సుందరుడు, మృగములలో వ్యాఘ్రము వలె దేవతలలో అగ్రేసరుడు, భూలోకాధిపతి, సంకల్ప స్వరూపుడు, రాత్రికి అధిపతి, యథార్థమైన గురువు, దత్తాత్రేయుడు, విద్వాంసుడు, ఆశ్రితులయందు ప్రేమ గలవాడు, ఉమా సమేతుడు, రసజ్ఞానము గలవాడు, రసమునిచ్చువాడు, సర్వప్రాణులకు ఆలంబనమైనవాడు అగు శివుణ్ణి ఈ విధంగా విష్ణువు సహస్రనామాలతో సహస్ర కమలాలతో పూజించాడు. చివరి నామమైన సర్వ సత్వాలంబన అను నామం దగ్గరికి వచ్చేసరికి ఒక కమలం తక్కువ కాగా తన నేత్రాన్నే కమలంగా సమర్పించాడు. సుదర్శన చక్రాన్ని వరంగా పొందాడు. ఆ సందర్భంలో శంభుడు లోకులకు కూడా ఇలా వరమిచ్చాడు. ఎవరైతే ఈ సహస్రనామాలను నిత్యం పఠిస్తారో లేదా శ్రవణం చేస్తారో వారికి దుఃఖం అనేది దరిచేరదు, అనారోగ్యము ఉండదు, అపమృత్యు దోషం తొలగిపోతుంది, సంతానం కలుగుతుంది, శత్రుజయము లభిస్తుంది,
సర్వకామనలను సిద్ధిస్తాయి. మరణాంతరము సాయుధ్య ముక్తి లభిస్తుంది. ఎల్లప్పుడూ శివానుగ్రహం తోడుగా ఉంటుంది. ఓం శాంతి శాంతి శాంతి. హరి ఓం తత్సత్. సర్వం శ్రీరామకృష్ణార్పణమస్తు.